domingo, pues sábado, ¿no? ¡Ya! ¡Vale! ¡Cabrón, Sabio! ¡Vale! ¡Pusen en el caumare, ¿no? ¡Sabio, vale! ¡Pero caumare, ¿no? ¡Caumare, ya lo hiciste, ¿no? ¡Chao, chao! ¡Oh, igual la pa! ¡Wa, la pa! ¡La guama! ¡La guama! ก็กับลูกโคเต้เขาบอกว่าเอาเยี่ยเจ้าเสียเนาะซาเบตาลูกเนี่ยเขาแกกูไม่ใจนี่ยังไม่เอาไปซาบุนเลยยังไงเอาลูกเนี่ยเนาะกับลูกอะไรเป็นได้เขาว่าใจเนี่ยโคเต้วันละป่าอุ้งเปล่าเลยแค่จังหน้าป้องได้ละแต่มาป้องเอาไปอยู่แบบนี้เนาะวันละป่าใส่ชิบิ แล้ววะมาแล้ววะมาเนาะแล้ววะมาเอาเยี่ยเปลี่ยนเนี่ยอะไรก้าวเลยเนาะวันละบาทกับลูกสาวเลยบ้างวันละบา ใช้ท่าตัวเองสามีพูดมาเขาก็คงรู้ดีของชุดเดียวเปล่าเยอะเจ้าเนี่ยดีดีแล้ววะมาเฮ้ยอะไรเนี่ยฮัลโหล เราได้กูจะเล่นกันแล้วเนี่ยเรื่องมึงเรื่องของการเรียนเขาว่าเนาะโคเต้เลยเนาะเยอะดีเลยเชี่ยวได้กันเลยเนาะวันละบาโคเต้ไปอยู่เชียงใหม่วันละบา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 วัน
ปัตมาปวยกับนี่ต่อเส้นไหนวะเบลกับรีปุ๊ชเอาไว้รับกับรีลับบาสรีลับบากับรีโลมาเจ้าไว้เนาะก้าวมาเลยเนาะกับรีว่าเราว่าทำไปดิเราว่าเดี๋ยวเจ้าหน้าบอกยากเลยเนาะตัวก้าวเลยสรีลับบาปัตมาปวยต่อเส้นเนาะกับรีโลไหนนะเบลดูดีเอาไปพูดเลยสรีลับบาเล็ดตรีบาเล็ดตรีบาโอ้ยโอเคเอาเนี่ยเอาในดาวดีกว่าเนาะวินดีวินดีวินดีตรีเล็บบาโคเตโรซาบิบาเดี๋ยวก่อนเลยขอรับดูด่าเนี่ยนะเนี่ยเล็ดตรีบาเล็ดตรีบาเป็นกระโหลกป้าไหวเนาะวันตรีบาเข้ามาเนาะออยซาเปวันตรีบาเราจะซาเปมาเป้าออยเปียงทั่วเลยเนาะวันตรีบาตรีวะมาโอเคเลยเปียงไปเลยเนาะเอาเด็กเอาเด็กวิ่งกัดจีด้วยเนี่ยมาสร้างจีบังเนาะตรีวะมาI'm out.
Okay, cemai ya, sain sain sain, cemai ba. Oh, deh, nanti nanti nanti, huni aku tadi terbuai nanti terbuai so nanti ni dah, kan? Apa pun dah. Debi. One four, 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 感觉三秒，爷爷买了嘛，别说话了，不好意思，那干嘛？那不如三秒，封完嘛。W呀，扣，三秒扣，封完了，扣五吧。哦，封完嘛，sorry，封完嘛。 拜五嘛？拜五嘛？ 万万，你做那个不如做那个。万万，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 万万
那比如说俺们江西哦，你那么吧，白酒啊。十九匹马呢，哦，一跑完的呢，十九吧，噶不如说慢点完呢，十九匹马呢。都是吧，都是吧。高嘛，那好，你打比的这个高的呢 ，three 四八，文宝啊，二百的呢 ，three 四八，好，你打比高了多少？高了高了的呢，高了的，好，你打比。十三吧，今天江山来往看，那个今天是干嘛呀嘛？过没那以后的了，老人了，这都要我。老板，那不带的了哇？是对吧？就是那晚上不带高了，是对吧 ？OK 吧，不着急。
三十八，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 三十八
我这么明白一样的，好歹三分是吧？是对吧？卡布鲁萨的吧？3 से बा वाले और जो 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 ไปชอบไปมาการนั้นก็งาบินนี่ก็ลงว่าชื่อจริงเลยเนาะใหญ่เนาะพูดเลยตรีสิบากับลูกซาเบตีว่าแบบเนาะตรีสิบาลูกซาเบตีก้อนเลยแบบนั้นเลยเห็นได้ตีนี่ด้วยเนาะก็ก้อนเลยตรีสิบาစစ်သရီပါကောင်းပါတော့ကပ်ပြူကဘယ်နဲ့ထိုင်ပြီးဘယ်နဲ့ပဲထောင်တာတော့လုံးဝခွတ်တယ်ဗျာတရားလေးသုံးသေးပြန်ဆက်စစ်သရီပါဟေးကောင်းပါလေအောင်ကြီးခွဲချင်းကောင်ပါတော့3 สิบาโอเคครับผมนี่ก็เองผมก็ว่าผมนี่3 สิบาครับผมมาจะเอาซื้อกันเนี่ยเชิงก็มาไว้เชิงซื้อซื้อกูอ่ะมันก็จะซื้อกันแล้วโอเคครับผมนี่ก็เองเอาเลยเนาะมันก็ไปมาได้เลยเนาะโอ้ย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 โอ
ီဝေးပြီးအောင်မိတယ်နော်တော်တော်ကောင်းတော့လည်းပူတယ်နော်ကျုံသလိုကန်တတ်တယ်ကတော့ပူတယ်ဒီစားတော့ကလေးစစ်သတိပါဟုတ်ပါတယ်သတိစစ်ပါအေးဖိုးစစ်ရေဘယ်နဲ့ဘက်မှပြန်လာမှာကွာအမကြီးသတိစစ်ပါလည်းနေပါတော့ပြီးတော့ပြန်စားရနော်ကိုစစ်ပါအမလေးဗျာအကျွကြီးတော့ပိုးသေးရိုက်ရှင်စစ်ဖို့ပါ
ba ko si ba le jaw dai pai chaw bin ni khat ma khat nai maw bin no thulo ဒီနေ့ထိုင်းလာတယ်ကိုကြီးကလည်းဒီကောင်ကိုဆက်တယ်ဆရာတို့မိလို့ဘောမှာတော့ဖိုးတဲ့လုံးဝပလက်ကြီးဇောက်ထုတ်ယူလို့လိုက်ကြတာဆင်းရဲသူ့ချက်မှာကြံနေတဲ့ဒီကောင်ကိုလိုက်ကြတာကောင်းလို့စစ်ဖို့ပါကဘလူးတော်တဲ့ဖိုးတဲ့အကောင်းဆုံးပုံစံမှာရှိနေတဲ့ဒီနေ့ကဟုတ်ကဲ့ဗျခွန်ကျော်ကိုခွန်ကျော်ကြီးရှင်းမကျူးမတက်တဲ့ငါသေးကန်ချင်းဟာဟုတ်တယ်ဗျကျေလုံးလုံးမှာစောက်ထားတယ်ပြီ။ဘောင်းပိန်။အဲ့ဒါ။အလေးကြီးပြောတာပါဗျာ။ကျိုးချူးမလို့ဗျာ။အဲ့ဒါ။ဒီကဘလူးစာပေမပေါ်တော့တဲ့အချိန်မှာဖိုးသေးစာပေအပြောင်းလဲနဲ့ထိုးရတယ်ဒီဘက်ကနော်။စစ်ဖိုးပါ။အော်ကြီးကတော့အားဆိုပြောပြီးကြံသွားပြီဗျာနော်လောကဒါတော့စပတ်တင်းကိုလောကဒီနေ့လေးစိတ်ချုပ်ချွေးစီအောင်ပြောပါဗျာနော်ကောင်းလို့ပါတယ်ဖိုးသေးရဲ့ကန့်ခြင်းတွေကတော့လောကစောက်ထိုးတွေရောပက်လက်တွေရောအပုံလိုက်ကန်နိုင်တယ်ဗျာနော်ဖိုးသေးကတော့လောကအလွင့်ကြီးကပထမပွဲကကဘလူးတော်စင်လို့နိုင်လာတယ်။ဟိုတော့ပြောတော့နော်အစ်ကိုက။ကောင်းပါလေအောင်ကြီးခွဲချင်းကောင်ပါနော်။ဟိုးစစ်ပါ။ဟိုးရ။ဟိုးစစ်ပါလားဘလူးဒီချင်းဝိုင်းပါလေ။ကိုတဲ့ခုံတို့မပါပါဘူးညာစောရသာဒီဘက်ကိုပဲဝရတယ်နော်စစ်ဖို့ပါဘိုးစစ်ပါပိုက်စစ်ဖြစ်သွားရင်တော့ခိုးတဲ့ကံနဲ့နည်းနည်းလေးကောက်ဝူပါတော့ပိုက်စစ်ဖြစ်သွားပြီအမှတ်ကလိုက်လာတယ်မင်းတို့ကြောင်းစရာတော့ပိုက်စစ်ပါไผ่บาsorry ပါဖိုက်စစ်ပါအေးဘယ်မှာလဲဒီမှာဘုဒ္ဓရောလည်းဘုဒ္ဓတို့ပါဟိုဘက်ကလုံးဝမလွယ်ပါဘူးလေဆက်လို့မရပါဘူးခုံတို့ပါပေးလိုက်ရမှာပါ3စစ်ကလည်း3မှတ်ပြန်လိုက်လာပြီတော့ចောင်းစီရတို့အမှတ်2ပါညစစ်អောပါဟုတ်တယ်0ရေអော်ကြီးကអော်ပြီးឆាတယ်ဟုတ်တယ်
哦。กับลูกเล่ต่อเส้นนู้นไหนวะเนี่ยคุณคุณยังใจอยู่อาปะปะก้องลงมาเนาะสิโอมาสิโอมาเอาที่ตัวเก่าเลยเขาจะเก่าใหม่ใช่สำหรับผู้ใหญ่ใครเสียว่าเขาได้สามคนสบาย7 over.
ไม่ผิดหรอกนะว่าอยู่แหละไม่ผิดหรอกไม่ผิดหรอกSeven hall 吧，好，你找找吧。好好好，好好好。7万哦，加不溜溜啥的吧？你那也管不啥个呢？我也没老公了。哎呀，早上，你最早怎么他妈刚刚来的？7万2吧。我连我关机不带了呗。你也熬夜了。7万欧吧。结婚就闹着闹，还不如到呢。好个比你那样好个吧。再玩好吧。哎，阿姨没变来了呀。7欧阿麦杜吧。7欧吧。
sáng nay lâu với lâu thì giá bài này nó cho nó phải mà sáng giờ phải bài bài là cái này phải không? เอ้ยโอ้มาเข้ามาเนาะอ๋อเนี่ยเกิดขึ้นเนี่ยแหละอะไรเป็นเรื่องอะไรสีดูอย่างนั้นเว้ยยังไม่สีดูอย่างเจ๋งเว้ยเราตัวสับเว้ยสิ่งนั้นดีกว่าเนาะเอ้ยโอ้มาดีบ้างอ๋อสับเว้ยตีก็แบบเนาะเอ้ยโอ้มา Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn กุญแจอะไรเจ้ากุญแจอะไรใช่ตู้หรอเนี่ยกุญแจไม่เอาผมมาเจอลูกเสียเลยเขาแกชูชูยี่ไหนไอ้บ้าเอาจีจ้าอีกแล้วเดี๋ยวจะดีกันเอาจีอย่างเนาะไหนไอ้บ้า哎，来嘛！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 
ไอ้บาไม่ยาดอกลิกูกูปิเลนน่ะไอ้ล้อมแม่ก็บลูอะไรไอ้ไหนมาโคโคเตคูก็ยันใจตัวอยู่หอกแกขั้นจ้ออยู่ไอ้ไหนมา โคเตะขรุยอะไรเจ้าเสียเยอะเนาะนายเอ้ยบ่าชวยกูจอยปะทะบัวกับลูกตอซินุนายว่าเหรอถ้ากับลูกเนี่ยโคเตะถ้ารวยบ่าเอ้ยนายบ่า ไอ้ไหนมาไอ้ไหนมาโคเตครูเช่ฮอกเก้ฮอกเก้นั่นคุณจะว่าอุ่นหรือว่ามองเลยว่าอยู่อะไรเยอะไหนไอ้บ้าไอ้บ้าเชื่อใช่ไหมวันนี้วันนี้ก็ยัง อะไรก็ได้ที่จะเอาเรื่องนี้มาทำอะไรอะไรมาเนี่ยเด่นเนาะที่ว่าเออมาเนี่ยตัวเด็กตัวเด็กมาอู้มาอู้โอ้นี่ก็จะเจ๊งนะจะเจ๊งนะเจ๊งอะไรมาเนี่ยที่นี่ตรงนี้เราเจ้ามาเนี่ย มาอู้กูดูต้องได้กูโอเคกูเจ้าเสียโป้ซะเลยเดี๋ยวกูบ่เอาโจยใส่แล้วก็โป้ซะแล้วที่จะขึ้นแล้วไอ้เอ้ยกูเลี้ยงกูเปลี่ยนไว้เปลี่ยนกับไปรู้จักบ่นายเอ้ยบ่า
ဖို့စားဖို့အကြောင်းလေးလား来吗？这些我们平常在用嘛。我等下送下来看交易。那哎，来吗？不要不要，我朋友要玩，拿到就真的给我去。我们真的没得干的吧？五里啊，都耍来了喏。五里啊，哎呀，这跑不跑？哎，来吧。哎，来吧。五里，钱赚来了喏，阿妈偶然不加，你想分到几把？哎，来吧。上次我报完说来哦吧，打包个小宝物件，他们家有破我好给了。
ော့ကောင်းတယ်နော်ကြောင်းကျက်လိုက်စီကတော့ကောင်းပါတော့ကိုရှင်တော့ကောင်းကျက်လက်နိုင်ပါလက်နိုင်ပါสาวเนาะละอ๋อกับบลูโลโพเตโลซ้าได้ป่ะละอ๋อบาวันละบาเข้ามาแล้วเอาจับรูปไปไล่ได้ทุกอ่ะวันละบาวันละบาละวันมาใช่ๆอูยไหนไม่ก้าวมาฮะล่ะโอเคพี่กั่นจิบยาจนเราเลยเป็นเดะชูตาพี่ท้องเคลียร์แล้วเปลี่ยนวนจิเลยเนาะท้องมีเส้นนี่ชิ้นพี่เปลี่ยนวนจิเลยบาเอาเย้
了吧？好嘛，你再多弄点那个包烟，好嘛？你想嘛，阿飞的，阿的，想想也兄弟多呢，一把的，少几年就把妈妈拍掉。来吧，我买酒来了。我看阿飞的好感觉。ก็เลยเนี่ยคงซาเป็นคนรู้ว่าโลว่าอันนี้สูงได้ยอดขึ้นมาอันนี้กูจะได้เป่าว่ะเนาะอ่าโลว่าตรงนั้นเราโจชี่เลยเราจะเราอยู่ซาเมียเนาะตัวเราเก่าเลยเนาะโคเต้คงซาเป็นนักลงจะได้เป่าอันนี้จีสุเจ้าเนี่ยเป่าอยู่มาเป่าเป่าอยู่เอ็นที่เดียวเองเดียวจริงใช้งานนี่อาเป็นเนี่ยเขาแก เฮ้ยมีอะไรบ้างเจ้าเนี่ยต้องซื้อต้องซื้อเลยเหรอเอ๊ะซาลุงเหรอเนี่ยสักตัวมาสักกันมาเลเวนทรีวะ ตรีบ่าอ๋อนี่สนับกับผู้สัตว์ตรงนั้นครับที่บ้านนี่ครับนี่ก็ตัดตรงนั้นครับตรีบ่าอยากลงเงินจีไว้เดี๋ยวดูว่าท่านนี่เป็นว่าท่านนี่เป็นที่บ้านนี่เลยไม่ยอมด้วยเลยครับเพื่อมันมีว่ามีอย่างบ้างเลยตรีบ่าตัดตีมาเนาะตัดตีบ่า3 2 1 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 3
ကဲထမင်းစားလက်မှတ်ကတော့ဘူးဘယ်သိစားရမှာမသိဘူးနော်Thank you.
ုကအရင်ကြည့်ရတယ်ကဲကဘလူရော14မှတ်เนาะအောင်ကြီးចောင်းဆက်12မှတ်ပါကဘလူရောထမဲစားလက်မှတ်ရွားရယ်เนาะအမဟုတ်တူပါသူဟုတ်ပါအောင်ကြင်းနေတယ်ဗျာကောင်းတယ်ဖိုင်လိုက်တယ်ဗျာနေတော့ပါယူရเนาะနေပြန်ထွက်လာယူဟုတ်ပါဒီဆက်ကံကိုဆုတ်ချေဟုတ်ပါကျောင်းဆရာ73မှတ်ဟိုတယ်ကပ်ဘူး74မှတ်ပါโอเค3ဟုတ်ပါ3ဟုတ်ပါဗျာเจ็ดสิบเอาสิบเนาะကောင်းပါလေဘုတ်တဲ့ရဲ့ဒုံစားပြီးကလုံးချက်ပတ်သွားပြီလို့ကြောင်းကျက်ဖယ်လိုက်ရမှာ
ยว่าสบีบาร์เลยนะตัวก้อมเลยนะเนาะถงจีนติดเลยนะจ้าละวันที่ที่ไปเนาะโฮเทลแข่งจ้าแม่กูยาวไปเนาะวันที่ว่าไม่มีงานยาชีหรอจ้าละไม่มีงานยาชีแล้วละวันที่ว่าကြည့်ဟိုတယ်တော့အနိုင်ရရှိပါပြီဗျာတော့ကပလူကတော့ဒီနေ့ပွဲစမှာနောက်ပွဲစလုံးတော့တေဝဲနောက်ပွဲစလုံးတော့အနိုင်ရရှိပါတဲ့အကြောင်းပြောကြလို့ပါနော်နောက်တဲ့ဆက်ပွဲကောင်းလို့ရှိလဲကျွန်တော်ဖတ်လို့ရပါမယ်ကျေးဇူးပါဦးပြောင်တော့ဒီနေ့စစ်ပြပါပြီဗျာတော့ဦးပြောင်တော့